বিসমিল্লাহির রহমানির রহিম। শামসুল হক নিবেদিত। আসল সিডি পেতে হলে আজমির মনোগ্রাম দেখে কিনুন। میرے مولا، میرے سرور، رحمت علیہ، لا حول ولا قوة الا باللہ العلی العظیم۔ استغفر اللہ ربی من کل ذنب واتوب الیہ۔ لا حول ولا قوة الا باللہ العلی العظیم۔ الحمد للہ، الحمد للہ رب العالمین، خالق السماوات والارضین، والصلاة والسلام علی من کان نبیا وآدم بین الماء والطین۔ اجمل الاجملین، اکمل الاکملین، سیدنا وسندنا وحبیبنا وطبیبنا وطبیب قلوبنا محمد المصطفی صلی اللہ علیہ وسلم وعلی آلہ واصحابہ واولیاء امتہ وعلماء ملتہ اجمعین۔ اما بعد، فاعوذ باللہ من الشیطان الرجیم۔ بسم اللہ الرحمن الرحیم۔ ان اللہ وملائکتہ یصلون علی النبی، یا ایھا الذین آمنوا صلوا علیہ وسلموا تسلیما۔ صلی اللہ علی سیدنا وآلہ واصحابہ وسلم۔ اللہم صل علی سیدنا مولانا محمد وعلی آل سیدنا مولانا۔ یا رسول اللہ، তোর দানে উম্মত আনতু আজিজ। زارا رهنما جمله را ما و تویی. اللهم صل سیدنا مولانا محمد وعلى آله. صلاة يا رسول الله عليكم، سلام يا حبيب الله عليكم، صلاة يا رسول الله عليكم، سلام يا حبيب. ہمارے دین کی حقانیت کی دونوں شاہد ہیں، معین الدین اجمیری، محی الدین جیلانی۔ صلاة يا رسول الله عليكم، سلام يا حبيب الله عليكم، صل على رسولنا، صل على محمد، صل على حبيبنا، صل. تجھ سا سیہ کار کون، ان سا شفیع ہے کہاں؟ پھر یہ تجھے کو بھول جائیں، دل یہ تیرا گمان ہے۔ صل على رسولنا، صل محمد، صل على حبيبنا، صل. أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. اهدنا الصراط المستقيم. صدق الله العظيم وصدق رسوله النبي الكريم. رب صل وسلم وبارك عليه. اللهم آمين. ربنا ظلمنا أنفسنا وإن لم تغفر لنا وترحمنا لنكونن من الخاسرين. وما توفيقي إلا بالله، عليه توكلت وإليه أنيب. وما وسيلة إلا الرجاء. بجود سبحان ربك رب العزة عما يصفون، وسلام على المرسلين، والحمد لله رب العالمين. بحق كلمة لا إله إلا الله محمد رسول الله صلى الله عليه وسلم. আঞ্জুমানে রজবিয়া নুরিয়া বাংলাদেশ পশ্চিম ডলু আমলেইশ ইউনিয়ন শাখার উদ্যোগে আয়োজিত পবিত্র ঈদে মিলাদুন্নবী সাল্লাল্লাহু আলাইহি সাল্লাম ও সুন্নি সম্মেলনের সম্মানিত উদ্বোধক, দিগার হযরাতে উলামায়ে কেরাম, মুরব্বিয়ানে এজাম, বেরাদারানে ইসলাম, আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহ। বেগ্গুনে হঅ না, ওয়া আলাইকুম আসসালাম ওয়া রাহমাতুল্লাহ। আঁই গুনাগার, নাহানদার, নালায়েক। অনরা ইমানি ভাই বন্ধু অক্কলর আহ্বানর সাড়া দিয়েরে অনরার সম্মুখে উপস্থিত অইয়ি দে, অনরার দোয়া লইবার উদ্দেশ্যে। মূলত তকরির গরার মতন তাকত, ইলম আঁর হাছে নাই। যদি অসীম কুদরতওয়ালা খোদা লা ইলাহা ইল্লাল্লাহর যদি মেহেরবানি হয়, দয়ার ভান্ডার নবী মুহাম্মদ রাসূলুল্লাহ সাল্লাল্লাহু তাআলা সাল্লামর যদি দয়া হয়, ওলি কেরামর যদি মহব্বতর নজর হয়, অনরা মুরব্বি ভাই বন্ধু হুজুর তানার দোয়া যদি গুনাগারর শামিল হাল হয়, খুব অতি অল্প সময়র ভিতর বিষয়বস্তু ভিত্তিক দুই হর হতা হই অনরাত্তুন বিদায় লইয়ুম। যাক, আল্লাহর লাখো কোটি শুকরিয়া যে আল্লায় আঁরার মতন বন্দা অক্কলরে পবিত্র রজবুল মুআজ্জম মাসত আল্লাহর নবীর নুরানি জলসাত দি, এন্ডইল্লা নুরানি জলসাত আঁরার মতন বন্দা অক্কলরে আইবাল্লাই, বইবাল্লাই, ওয়াজ উনিবাল্লাই, ওয়াজ উনাইবাল্লাই, গুনার গাট্টি মাফ গরাইবাল্লাই, সওয়াবর গাট্টি ডঁর গরিবাল্লাই, রসুলর মহব্বতর ফরিচয় দিবাল্লাই, কবরে হাশরে নবীর দিদার ফাইবাল্লাই, আপন আপন ইমান আমলরে তাজা গরিবাল্লাই, আল্লাহর রসুলর রিজামন্দি হাসিল গরিবাল্লাই আল্লায় আঁরা অনরারে তৌফিক দান গইজ্জে। তা আল্লাহর শুকরিয়া হিসাবে বেগ্গুন একবার হন, আলহামদুলিল্লাহ। মাশাআল্লাহ, অনরা যারা উপস্থিত অইয়ন, আল্লাহর শুকর আদায় গরি, আল্লায় অনরার উপস্থিতি কবুল গরক, আমিন হন। যারা এহনো বাদ দি আছন, রোডে ঘাটে দৌড়াদৌড়িত আছন, দোয়া ন ফারি বই লইয়ন, ঘর বাড়ি বই লইয়ন, আঁই অনুরোধ গরি, অনরা মাহফিলত আয়োজন গরি। এক তো মাস অইয়ে দে ইবা রজব চান, বড় মোবারক মাস। আর তো নবীর মাহফিল, এন্ডইল্লা মাহফিল হোয়ালো ধরন ইয়ান বউত বড় ব্যাপার। এই মাহফিল আগামী কাইল আবার অনরাল্লা বই ন থাইবো। তাই তাড়াতাড়ি মাহফিলত আয়োজন গই, কারণ এই মাহফিল ডলকুলর মাহফিল নয়, ডলকুল জাগাত দেনে এই এলাকার বাইচ্চা অক্কল, নওজোয়ান অক্কলর পক্ষে দে, কিন্তু মাহফিল হনিকার নয়, মাহফিল মদিনাওয়ালা নবীর। সুবহানাল্লাহ। এই মাহফিলর লয় ডাইরেক্ট সম্পর্ক সোনার মদিনার লয়, ঠিক না বেঠিক হঅ না? তাই যে নবীর মাহফিল চলের, এই নবী ইবা নিষ্ঠুর ন, ইবা বখিল ন, ইবা বড় দয়াবান। নবীর মাহফিলত হন আইয়ে ন আইয়ে চাই লই, আঁর নবী বেগ্গিন চাই লই, দুরুদ সালাম হনে ফরের ন ফরের। এক আশেকে বড় সুন্দর হর। میرے مولا میرے سرور رحمت للعالمین، میرے آقا میرے رہبر رحمت للعالمین۔ হঅ না, রহমতুল্লিল। মহব্বত গরি রহমতুল্লিল আলামিন হঅ। میرے مولا میرے سرور رحمت لل۔ আরো মহব্বত লই। কিয়া? গরুর বাইচ্চে মার ওলান বারাই ঢুইল মাইল্লে, মায়ে ওলানর মইধ্যে দুধ লামাই দে। আঁরা গুনাগার ফাফি অক্কল, ইয়া রাসূলুল্লাহ হই রহমতর ভান্ডার হই ডাক মাইল্লে, আঁর নবী আর রহমত ন গরি ফাইত্তো ন। ডঁর গরি সুবহানাল্লাহ। میرے مولا میرے سرور رحمت لل، میرے آقا میرے رہبر رحمت لل۔ আরো মহব্বত বেগ্গুন হঅ না, রহমতুল্লিল। عالمِ علمِ لدنی آپ کو حق نے کیا، حالِ سب روشن تم پر رحمۃ للعالم، میرے مولا میرے سرور رحمۃ للعالمین۔ আল্লাহর অলিয়ে হদ্দে, আঁর মুনিব যিবা, আঁর রসুল যিবা, আঁর মওলা যিবা, ইবা নিষ্ঠুর নয় তো, ইবা রহমতর ভান্ডার। ডঁর গরি হন, সুবহানাল্লাহ। ইয়া রাসূলুল্লাহ, অনরে আল্লাহ এলমে জাহের দান গইজ্জে, এলমে বাতেন দান গইজ্জে, এলমে লুদুনি অনর হাঁছে আছে, জাহিরি বাতিনি এলম অনর হাঁছে আছে, দুনিয়া আহেরতর এলম অনর হাঁছে আছে। সুতরাং অনর উম্মত হন সমত হন মাহফিলত আইয়ের, হনে বইয়ের, হনে ন বইয়ের, হনে ঘুরাফেরা গরের, হনে মাহফিলত বই দরুদ শরীফ ফরের, বেগ্গিন অনর নবী জানন। ডঁর গরি হন, সুবহানাল্লাহ। ইয়ান হদ্দে। عالمِ علمِ لدنی آپ کو حق نے کیا، حالِ سب روشن تم پر رحمۃ للعالمین، میرے مولا میرے سرور رحمۃ لل۔ অনরা মুরব্বি সামনে আই যন গই, অনরা দেইলে তো আঁত্তু ভালা লাগে। যারা ফিছদি বইস্যন মুরব্বি অক্কল সামনে আই যন গই। গুরা অক্কল সামনে তন, তোঁয়ারা সামনে তাইলে সুন্দর বেশি। দরুদ শরীফ ফরন, সালাতুন ইয়া। আলাইকুম সালাতুন ইয়া। সালামুন ইয়া হাবিব। اے خدا کے لاڈلے پیارے رسول، یہ سلامِ عاجزانہ ہو قبول۔ সালাতুন ইয়া। আল্লাহু আকবার। তাই আল্লাহর ওলি বয়ান দেদ্দে, আশেকে রসুল বয়ান দেদ্দে, ইয়া রাসূলুল্লাহ, গুনার গাট্টি উগ্গা হাঁদত লইলে চাইর মিক্কা দুঁরের। গুনা মাফ গরাইবার জাগা তো হন মিক্কা ন দের। শেষত বুঝিত ফাইল্লাম দে গুনা মাফ গরাইবার বড় ব্যবস্থাপনা অইয়্যে দে অনর নবীর দরবার। সুবহানাল্লাহ। ہم سیاہکاروں کی بخشش کی کوئی صورت نہیں، ناز ہے تیرے کرم پر، ناز ہے تیرے کرم پر رحمۃ للعالمین، میرے مولا میرے سرور رحمۃ، میرے آقا میرے رہبر رحمۃ للعالمین۔ সুবহানাল্লাহ। আশেকে বয়ান দেদ্দে, ইয়া রাসূলুল্লাহ, অনে হইয়্যন দে, الله يعطي وأنا قاسم। আল্লাহ দইয়া, অনর নবী বাড়ইয়া। সুতরাং তা আঁরা বাড়ইয়ার হাঁছে ন চাই, হার হাঁছে চাইয়ুম? রসুল, অনর হাঁছে রহমত চাই, অনর দয়া চাই, ডঁর গরি হন, সুবহানাল্লাহ। تو نے فرمایا هو المعطي وإني قاسم، کیوں نہ مانگوں تیرے در پر، کیوں نہ مانگوں تیرے در پر رحمۃ للعالمین، میرے مولا میرے سرور رحمۃ۔ আল্লাহু আকবার। ইয়া রাসূলুল্লাহ, আল্লায় অনরে এত শান মান দান গইজ্জে দে, তাই যিনর সীমা নাই, তো হদ্দে ভাই অক্কল, শুধু আঁর নবীরে আল্লাহ ন হইস, আল্লাহ হঅন ছাড়া যত ডইল্যা তারিফ গইত্তো মনে গরি তারিফ জায়েজ আছে। بس خدا ان کو نہ کہنا اور جو چاہو کہو، سب سے بالا، سب سے بہتر، ہن، سب سے بالا، سب سے بہتر رحمت لل میرے مولا، میرے سرور، رحمت لل۔ আল্লাহ আঁরা গুনাহগার অক্কলর পক্ষত্তুন এই পবিত্র রজব মাসর মইধ্যে এই মুখতসর নাত শরীফ আঁর নবীর নুরানি দরবারত আল্লাহ নজরানা হিসাবে কবুল গরক, আমিন হন। এবেলাইয়ুন আঁই এতন বুঝাইতাম চাইদি, আঁর নবী ইবা নিষ্ঠুর নয়, আঁর নবী ইবা বখিল নয়, আঁর নবী ইবা রহমতুল্লিল আলামিন। সুতরাং রহমতুল্লিল আলামিনর দরবারত আইলে আল্লাহর নবীর রহমত এবং আল্লাহর মেহেরবানিত্তুন হনিক্যা মাহরুম ন যাইবো। ডঁর গরি হন, সুবহানাল্লাহ। আরো মাস অইয়ে দে ইবা রজব মাস। قال النبي, বড় গরি হন, সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম, رجب شهر الله وشعبان شهري ورمضان شهر أمتي، أو كما قال النبي, বড় গরি হন, সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। আঁর নবী বয়ান ফরমাদ্দে, রজব মাস ইবা আল্লাহর মাস। আঁরা জানি দে 12 মাস হার, আল্লাহর হনে। তা আঁর নবী হদ্দে হাছ গরিয়েরে আল্লায় বয়ান ফরমাইয়্যেন দে আঁর নবীর মাধ্যমে রজবর চান ইবা আল্লাহর মাস। তাই সাম্মদি মাস আইয়ে দে ইবার নাম কি? মাহে শাবান। ইবা অইয়ে দে বলে নবীর মাস। তারপর মাস আইয়ে দে ইবা কি হন? মাহে রমজান। উদা রমজান ন হইবা, কি হইবা দে? মাহে রমজান। কারণ শুধু রমজান হন্নান মানা? কে আল্লাহর নাম অক্কলর মধ্যে এক্কান নাম রমাদান আছে, ইন 3000 নাম ভুতরে। এতল্লাই মাহে রমজান হোয়া ফরিবো, অথবা শহরে রমজান হোয়া ফরিবো, অথবা রমজানুল মোবারক হোয়া ফরিবো, অথবা রমজান শরীফ হোয়া ফরিবো। ডঁর গরি হন, সুবহানাল্লাহ। তাই বয়ান দেদ্দে, ইবা আল্লাহর মাস। তইলে মাস অইয়ে দে ইবা শাহরুল্লাহ, হতা খেয়াল গইজ্জন, মাস অইয়ে দে শাহরুল্লাহ, মাহফিল চলেদ্দে হাবিবুল্লাহ। এই 6 তারিখে, রজবর 6 তারিখ, ফেসাল গরি দে ইবা খাজা গরিবে নওয়াজ আওলাদ রসুলিল্লাহ। আলেম ওলামা অক্কল নায়েবে রসুলিল্লাহ। তাই আঁরা, অনরা যারা বইস্যন বেগ্গুন এবাদুল্লাহ। তাই আল্লাহর মাসত, আল্লাহর বন্দা অক্কল, নবীর মাহফিলর মইধ্যে আওলাদ রসুলুল্লাহর স্মরণ গরে দে, এই মাসত যারা উপস্থিত অইয়্যন, তারার নাজিল অইবো দে রহমতুল্লাহ। ডঁর গরি হন, সুবহানাল্লাহ। আল্লাহর অফুরন্ত রহমত। তাই এবেলাইয়ুন আঁই অনরার মোটামুটি চাঁদর লই সম্পর্ক লাই এবং আঁর বিষয়র লই সম্পর্ক লাই দুই হর হতা হই। প্রথমে অনরা জানন, আজিয়ার তারিখর মধ্যে খাজা গরিবে নওয়াজর উপলক্ষে বড় বড় মাহফিল চলে। সুবহানাল্লাহ। কিয়া? রজবর 6 তারিখ আঁর খাজা গরিবে নওয়াজ এন্তেকাল ফরমাইয়্যন, ইন্না লিল্লাহি ওয়া ইন্না ইলাইহি রাজিউন। এই হিসাবে 6 রজব দিন গত রাতিয়া বড় বড় তান ভক্তবৃন্দ অক্কলে মাহফিল গরের। আর আঁই যিয়ান গরিবে নওয়াজর দরবারত দেইক্যি, ইয়ান তো 6 তারিখে রাইত, অর্থাৎ গত 5ই রজব দিন গত রাইত 6 তারিখে রাইত। এই এলাকার লাই, আজমির শরীফর লাই, ইতারা মনে গর দে এক্কান তৃতীয় ঈদ। ঈদুল আজহা, ঈদুল ফিতরর ফরে ইয়ান তৃতীয় ঈদ। এন ভাবে ইয়ান উদযাপন গরে দে। এডে নমাজ ফরিবার লাই এহান জাগা ফঅন বড় টফ ব্যাপার অই যারগই। বউত আগে যাইয়েরে মুসল্লির জাগা ধরা ফরে। রোড ঘাট ব্লক অই যায়গই। ইতারা মনে গরে দে এই রাতিয়ার নমাজ ইন আল্লাহর দরবারত্তুন ফেরত আইতো নয়, যেহেতু গরিবে নওয়াজর মেয়ারাজ অইয়ে দে, আঁর রসুলর মেয়ারাজ আরশে আজিমত যাই, গরিবে নওয়াজর মেয়ারাজ অইয়ে দে রওজা শরীফত যাই। ডঁর গরি হন, সুবহানাল্লাহ। ইতারা এইল্লা মনে গরিয়ে দে। তাই আঁর খাজা গরিবে নওয়াজ আকিদার হদ্দুর মূল্যায়ন গইজ্জে। কারণ আঁর বিষয়বস্তু অইলদে হক আর বাতেলর পরিচয়। ইন্দি হুজুরর ইয়াদগারি অই ফান, তারিখে অনুযায়ী, ইন্দি আকিদার হতা কিছু অই ফান। কে দুরূদ শরীফ ফরন, সালাতুন ইয়া। প্রথমে আঁর গরিবে নওয়াজ লইয়েরে আঁই শুরু গরি দি। আঁরা কি শিয়া মুসলমান না সুন্নি মুসলমান? কারণ শিয়া মুসলমান, মুসলমান দাবি গইল্লেও তারা জাহান্নামি। একমাত্র বেহেশতি অইলদে সুন্নি মুসলমান, ঠিক না বেঠিক হও? কোরআন হাদিস তো যথেষ্ট আছে। আঁর খাজা শরীফ, খাজা গরিবে নওয়াজ, আঁর রসুলর নির্দেশে সোনার মদিনাত্তুন যেত্তে আজমির শরীফত আইয়ের, হুজুরত্তুন বেশি ফেট ফরের। আঁর নুরুন নবীর হাঁছে আরজি দের, মদিনাওয়ালা নবী, আঁর এক্কান বড় আরজু আছিল দে, বাকি হায়াত আঁই সোনার মদিনাত হাডাইয়ুম। হুজুর, অনে হুকুম যেত্তে গইত্তে লাইগ্গন, জাআলতুকা সুলতানাল হিন্দ, অনে যেত্তে আঁরে সুলতান, অনর হিন্দুস্তানর সুলতান বানাইয়ুম বুলি হইতে লাইগ্গন। আঁত্তুন এডে যা ফরের। তবে কিন্তু এক্কান অনর হাঁছে আরজি, নবী, আঁই অনরে সব সময় দেই ফান। নুরুন নবীয়ে বয়ান ফরমাদ্দে, মঈনুদ্দিন, তুঁই যিয়ান দি আঁরে ইয়াদ গরিবা, ইয়ান দি আঁই মদিনাওয়ালা নবীরে দেইবা। ডঁর গরি হন, সুবহানাল্লাহ। হুজুর তশরিফ লই আনের। আনতে আনতে আফগানিস্তানর ইন্দি অইয়েরে আজমির শরীফর মধ্যে ফৌঁছিবার আগে মুলকে সাবজাওয়ার এক্কান বড় এলাকা, বড় টাউন। ইয়ানর গভর্নর অইয়ে দে উগ্গুয়া শিয়াপন্থী, সুন্নি ন, শিয়া। এবং বড় সন্ত্রাসী, গরিবর হক মার্ডার গরে দে, এতিমর হক মার্ডার গরে দে, এইল্লা বড় সন্ত্রাসী। এবং বড় বদমেজাজ। অলি বুজুর্গ, অলি দরবেশ দেই ন ফারে। এই গভর্নর ইবা মুলকে সাবজাওয়ারত্তুন একটু দূরে গরি এক্কান বাগান গইজ্জে, পার্ক গইজ্জে। ইয়ানর মধ্যে অনর খুব সুন্দর গইজ্জে এই যুগ অনুযায়ী। এই বাগানর মাঝে উগ্গুয়া কুয়া গরি, সুন্দর বানাই দেরি। কুয়া গরি বিভিন্ন রকমর অনর ফুল গাছ, ফল গাছ লাগাইয়ে, চতুর্দিকে বাউন্ডারি ওয়াল দি বউত কর্মচারী রাইক্কে এই বাগান ইয়ানর সৌন্দর্য রক্ষা গরিবার লাই। আঁর গরিবে নওয়াজ নুরুন নবীর নির্দেশে যেত্তে তশরিফ আনের, মুলকে সাবজাওয়ারত তশরিফ আনের, হুজুরে বাগান ইবা যেত্তে দেইক্কে, আঁর গরিবে নওয়াজ বাগানর ভিতর ঢুকি গিয়ে, ডঁর গরি হন, সুবহানাল্লাহ। সন্ত্রাসী শিয়া গভর্নর ইবার নাম অইলদে শেখ মোহাম্মদ ইয়াদগার। এডে যেত্তে ঢুকি গিয়ে, এডে কুয়া উগ্গুয়া আছে না? আছে, অনে ওয়াজ খেয়াল গরিবা, কুয়া আছে না? এত্তুন ফানি তুলি হুজুরে আবার নতুন উজু গইজ্জন। উজু গরি দেরি ন গরে। হুজুরর হাঁছে বেশি প্রিয় এবাদত আছিল দে আল্লাহর কোরআন শরীফ তেলাওয়াত গরন, ডঁর গরি হন, সুবহানাল্লাহ। যে তেলাওয়াতে কোরআন আঁরার দেশত্তুন পর্যন্ত বিদায়। নাউজুবিল্লাহ মিন জালিক। এই তেলাওয়াতে কোরআন হুজুরর বেশি পছন্দনীয় এবাদত আছিল। হুজুরে দিন রাইত 24 ঘন্টার ভিতর এত দায়িত্ব ফালন গরনর ফরও আল্লাহর কোরআন শরীফ দুই খতম আদায় গইত্তে ডরি। সুবহানাল্লাহ। এত সহজ হতা না বাজি। 24 ঘন্টার ভুতর দুই খতম এত দায়িত্ব ফালন গরনর ফরও আদায় গইত্তাম। আঁরা বউত বদনসিব আছি দে। মাহে রমজান শরীফত এক খতম গরি ন ফারে দে, কোরআনর মাসত কোরআন এক খতম গরি ন ফারে দে বউত আছে, আছে না নাই হঅ না? আছে। আঁর হুজুর কিন্তু ফতিদিন দুই খতম কোরআন শরীফ আদায় গইত্তো। হুজুরে বাগানর ভিতর ঢুকি কুয়ার মধ্যে নতুন ভাবে উজু গরি, গাছ উগ্গুয়ারে এলান দি, সুন্দর গরি তেলাওয়াতে কোরআন আরম্ভ গইজ্জে। সুবহানাল্লাহ। তেলাওয়াতে কোরআন আরম্ভ যেত্তে গইজ্জে, কর্মচারী অক্কল যেত্তে দেইক্কে দুঁরত আইস্যে, হুজুর, মেহেরবানি গরিয়েরে এই বাগানত্তুন বাইর অইয়েরে অইন্য হনো জাগাত যাইয়েরে কোরআন শরীফ তেলাওয়াত গরো। ব্যাপার অইয়ে দে, আঁরার গভর্নর সাব ইবা অলি বুজুর্গ দরবেশ দেই ন ফারে। এবং ইবা বড় সন্ত্রাসী মস্তান। সুতরাং অনরে এই অবস্থা দেইলে অনর লয় বড় ধরনর বেয়াদবি গরিবো। এবং আঁরা যেত্তা আছি, বেগ্গুনে চুঁরি হাই দিবো দে নয়, আঁরার জান উদ্দা হাই দিবার সম্ভাবনা। তোরা হড়ে গিয়স, এই ফইর দরবেশ কে ঢুক্কে ইয়ান হইবার লাই। হুজুরে হঅদে বা, این امانت چند روزه نزدم است، در حقیقت مالک هر شیء خداست. সুবহানাল্লাহ। তুঁই তোঁয়ারার গভর্নরর বাগান হঅদ্দে, ইন দুনিয়াবি হিসাবে তান বাগান হইতে লাইগ্গো দে, ইয়ান আঁর জমিন, ইয়ান তোঁয়ার জমিন, ইয়ান আঁর ঘর, তোঁয়ার ঘর, ইন দুনিয়াবি হিসাবে হওয়া ফরদ্দে হইতে লাইগ্গো দে, ইন বেগ্গুনর আসল মালিক আল্লাহ। সুবহানাল্লাহ। این امانت چند روزه نزدم است. ইন আঁরার লাই, এই দুনিয়াত হতদিনর লাই বুলি ইন আঁরার মাল বুলি হইদ্দি। در حقیقت مالک هر شیء خداست. বাস্তবে বেগ্গিনর মালিক হন, হঅ না? এই আসমানর মালিক হন? এই জমিনর মালিক হন? আঁরার হায়াত মউতর মালিক হন? বেগ্গিনর মালিক আল্লাহ। যা হোক, তাই হঅদে বা, তোঁয়ারার বাদশা আইলে আইয়ুক না, আঁই এক্কান আল্লাহর কোরআন তেলাওয়াত গরি দেন বা, সমস্যা কি? হঅদে হুজুর, সমস্যা ইন আঁরা বুঝি, অনে বুঝিতান নয়। ইন আঁরা বুঝি হুজুর। যেহেতু আঁরা ইবারে লইয়েরে চাকরি গরির, ইবার আন্ডারে আঁরা চলাফিরা গরির, ইবার দেশর মানুষ আঁরা। তাই হুজুর, মেহেরবানি গরি অনে বাইরে যন গই, আর নইলে হুজুর অনর লয় বড় ধরনর বেয়াদবি গরিবো। এইল্লা আল্লাহর কোরআন দেই ন ফারে দে বউত জারগু আছে না নাই হঅ না? বেয়ানা ফজরর মধ্যে আজান দিলে, তাত্তুন আজানর আওয়াজ খারাপ লাগে হঅদে, এইল্লা মুসলমানর নাস্তিক মুসলমান আছে না? হঅদে অনর বেয়ানা ফজরর মধ্যে হঅদে এন গরি আজান দের দে, আঁরা ঘুম যাই ন ফারিদ্দি। ঢাহা শহরত মসজিদ বেশি নে হম? বেশি। হন শহরত মসজিদ বেশি হঅ না? ঢাহা শহরত। হেডে হঅদে আজান ছোড, আঁরা থাই ন ফারিদ্দি, ফজর আজান ছোড গরি দিয়া যক, আর বন্ধ গরি দিয়া যক। এইল্লা মুসলমানর ফোয়া, এইল্লা হইয়া ফোয়া আছে না নাই হঅ না? আল্লাহ তারারে হেদায়েত গরক, ইয়াত্তুন বড় নাস্তিক মুসলমান অই ন ফারে। আজানর আওয়াজ কেনে ভালা ন লাগে? কোরআন শরীফর তেলাওয়াত কেনে ভালা ন লাগে? উন হন্ডইল্লা মুসলমান? যা হোক, হুজুরে তেলাওয়াত গরেদ্দে ন লরের। কর্মচারী অক্কলে হুজুর অক্কলর হাদেম তায় নে ন তায়? তায় হঅ না? আঁরার আব্দুল্লাহ ভাই আজিয়া হত বছর খেদমত গইল্লো দে, খুলনা হুজুরর, চাটগামী হুজুরর, বর্তমান হুজুরর, ইয়া নাকি বাড়িত আছে, আঁরা অসুস্থ বুলি হঅর, আল্লাহ বেয়ারাম শেফা গরক, আমিন হঅ না। অয়, এত হম নত। এই এলাকার মধ্যে খুলনা হুজুরর বড় রং ছড়াই ফইজ্জে দে, আঁর উদ্বোধক সাবর আব্বাজান, পীরে তরিকত আল্লামা এজহার সাব, শাহ মাওলানা এজহার নকশবন্দি মাদ্দাজিল্লুহুল আলী। বাজি, আঁই তো বেশরম, অনরাল্লাই তো নতুন ন, যে বন্দা এডে ওয়াজ গরিদ্দি 1981 ইংরেজিত্তুন। 1981 ইংরেজিত বউত ওয়াইজর জন্মগ্রহণ ন গরে দে এইল্লা আছে না? তো যাক, এই হিসাবে তো বেশরম, আঁই তো এই এলাকা সম্পর্কে বুঝি। অনরা ইয়া কিল্লাই হম অইয়ে নি, ওটার পর হদ্দে হুজুর জীবনত মুখর উফরে ওয়াজ ন গরে, আজিয়া হন্ডলে শুরু গইল্লো। ফত্তিন কি বাবা, এশারর ফরে রাইত 10টা বাজে শুরু গইজ্জে বুলি হতা না? বড় মাহফিল, এতল্লা তাড়াতাড়ি আই যাগই। ফরদিন যদি হদ্দে অয়, হুজুর অনে ওয়াজ হম গইজ্জন, আঁই হইতে তুই হম আইস্যু এন হইয়ুম দে। আচ্ছা যাক, তে দুরূদ শরীফ ফরো, সালাতুন ইয়া। আলাইকুম সালাতুন ইয়া। যাক ভাই অক্কল, বন্ধু অক্কল, মুরব্বি অক্কল, তাই ওই বাগানর কর্মচারী অক্কল যাইয়েরে হাদেম অক্কলরে ধইরগি, হুজুরর হাদেম জনোয়ার আছে। ওবা, অনরা এক্কান হুজুর বুঝাই হঅ না, বেশি বেকইস্যা মানুষ দে। হুজুরর লই বেশি বেয়াদবি গরিবো দে। হাদেম অক্কল আই হইলো, হুজুর, দয়া গরি, মেহেরবানি গরি, ইয়ত্তুন আরেক্কান দি বইলে ভালা অইবো। হুজুর, মানুষ বলে বেশি বেকইস্যা মিক্কে। হুজুরে হদ্দে, তোরা তো বেকইস্যা দের, কইস্যা দের, বেকইস্যা, কইস্যা নাকি ভাই? তোরা ডর লাইলে কুয়োর ফিছদি গাছ আছে দে, গাছর ছায়ার তলে তিয়া গই, দেহা ন যায় ফান। এত্তুন তাই চাই তাই, আঁই মইনুদ্দিনে কি কি গরির, সুবহানাল্লাহ। بفیض شفیع محشر، بلطف حضرت حیدر، تو ہے سلطان بحر و بر، معین الدین اجمیری، معین الدین اجمیری۔ ডঁর গরি সুবহানাল্লাহ। بفیض شفیع محشر، যিবার ভিতরে আঁর মদিনাওয়ালা নবীর ফায়েজ। بلطف حضرت حیدر، শেরে খোদা আলীর যিবার ভিতরে রহমতর অন্যতম নজর। بفیض شفیع محشر، بلطف حضرت حیدر، تو ہے سلطان بحر و بر، معین الدین اجمیری، معین الدین اجمیری۔ ডঁর গরি সুবহানাল্লাহ। যিবা জলভাগ স্থলভাগ দোনানর সুলতান। কে ইবার হতা ফানি উনো না? উনো হঅ না? আঁরার দেশর মধ্যে ফানি মন্ত্রী আছে না? আছে। বড় গরি হঅ না। আছে। গত বছর ঝড় বৃষ্টি বেশ অইয়ে না হম অইয়ে? বেশ অইয়ে। আঁরা মক্কা শরীফ, মদিনা শরীফ তাই হবর পাইদ্দি, বাংলাদেশত হোথায় ঝড় বৃষ্টি অর। আঁরা আল্লাহর হুকুম যে সময় জেল্লেরি। তে এন্ডইল্লা আঁরাত্তুন 91 তুয়ান অইয়ে দে, 97-র বন্যা অইয়ে দে। এই সময় যদি ফানি মন্ত্রী আইয়েরে যদি হয়, ফানি বেকইস্যা ন গরিস, বঙ্গোপসাগরত্তুন বেশি ন উড়িস। ফানি মন্ত্রীর হতা ফানি উনিবো না? বড় গরি হন, উনিবো না? আরো তোর হতা হার ফায়দা ন দে, হম উড়ুন তাইলে বেশি উঠুম। ঠিক না বেঠিক হঅ না? আঁরাত্তুন পশু মন্ত্রী আছে না নাই? ইয়া মাঝে মাঝে হবর ফাআ যায় দে, জঙ্গলদি আতি অক্কল আইয়েরে মানুষর ঘর বাড়ি ভাঁঙি ফেলার, মাইনষরে ঠেঙ্গুরি ফেডা কাড়ি ফেলার, এইল্লা আছে না নাই হঅ না? তো পশু মন্ত্রী যে যদি হয় দে, এই বনর পশু অক্কল ঝামেলা ন গরিস, আঁই মন্ত্রী। হতা মানিবো না? হইবো দে তোঁয়ার ডইল্যা উগ্গা মানুষ তোঁয়ার দিকে ফরিষ্কার মিক্কা ভালা গরিয়েরে ফেট ভরা লাথি মারিয়েরে শেষ গরি দিবার লাই, এইল্লা আছে না হঅ না? কিন্তু আল্লাহর অলির হতা উনে না ন উনে? ফানি আল্লাহর অলির হতা উনে না? গোডা আনা সাগরর ফানি বদনা বুতর আইস্যে না? বাঘ ভাল্লুকর মধ্যে আল্লাহর অলি আল্লাহ অক্কল সওয়ার অইয়ে দে এইল্লা আছে না? তেতলা হদ্দে, بفیض شفیع محشر، بلطف حضرت حیدر، تو ہے سلطان بحر و بر، معین الدین اجمیری، معین الدین اجمیری۔ সুবহানাল্লাহ। بفیض حضرت عثمان ہوئے ہو ہند کے سلطان، نہیں ہے آپ کا ہمسر معین الدین اجمیری، معین الدین اجمیری۔ ডঁর গরি হন সুবহান। ও গরিবে নওয়াজ, তুঁই ওসমান হারুনির আতত বাইয়াত অইয়েরে, ফীর মুরিদি তরিকা জারি গরি, আজকে এতর হাস্তি বনিয়েরে, এহন বর্তমানে আছন দে, অনর সমকক্ষ এই সময়র মধ্যে নাই। ডঁর গরি হন সুবহানাল্লাহ। যাক, হতা খেয়াল গইজ্জন, ওই গরিবে নওয়াজ, ইত্তুন আকিদার হতা। তো হুজুরে হয় দে, তোরা গাছর ছাইয়ার তলে থিয়া থাক, আঁই কেন কেন গরি চাই থাক। তাই আল্লাহর রহমতে দেরি ন গরে। এডে চাইদে বিয়াল বেলা মাইনষে পার্ক বাগান টাগান বেড়াইতে যায় দে, দুঁর বেলা না সকাল বেলা না বিকেল বেলা? বিকেল বেলা। বিকেল বেলা গিয়ে হন? ও গভর্নর সাব হোমরা সোমরা বন্ধু বান্ধব লই ঘোড়ার সওয়ারি ঠক ঠক গরি গিয়ে। কিয়া? তার বেনিফিট অইয়ে দে, বিয়াল বেলা যাই বাগানত ঘুরিবো, ফুলর রং চাই, ফলর রং দে, চাইরমিক্কা সুন্দর দে, তে এক্কান আনন্দ উপভোগ গরিবো, ইয়েনে তার লাই বড় বড় পাওনা। এডে গিয়ে আজিয়া ঢুকি দে দে, ওই কুয়াড্ডত উগ্গা দরবেশ বই বই আল্লাহর কোরআন ফরের। সুবহানাল্লাহ। আল্লাহর কোরআন তেলাওয়াত গরের। আবা, আল্লাহওয়ালা অক্কলে তো আল্লাহ রসুলর হাম গরে দে, ঠিক না বেঠিক হঅ না? ইয়া আজি আঁরাত্তুন পয়লা বৈশাখ গিয়ে না? গিয়ে হঅ না? তই বউত কে গতহালিত্তুন ফইজ্জন্ত ঘর বাড়ি ফুরি ফেলার, দোয়ান ফারি সাফ গরি ফেলার। ও, মানে আজান দের না? আচ্ছা, আজান শেষ হোক। কে দুরূদ শরীফ পড়ো, সালাতুন ইয়া। আলাইকুম সালাতুন ইয়া রাসূলুল্লাহ। এই পয়লা বৈশাখী হইয়েরে বউত বেহায়াপনা হাজ গইজ্জে না ন গরে হঅ না? আরো হতা আঁরা নতুন বাংলা বর্ষরে উদযাপন গরির দি, নতুন ভাবে জীবন যাপন গরিবার লাই। হইল্লা গরি, মাইয়াফুয়া ন চাই, মরত ন চাই, সুদুর বুদুর গরি। আঁরা ঠিক আছে, আঁরা বাঙালি যেন, মুসলমানও এন, ঠিক না বেঠিক হঅ না? আঁরা বাঙালি মুসলিম, কি মুসলিম হঅ না? তো বাঙালি মুসলিমল্লা বুলি আঁরা নতুন বর্ষ যেত্তে আইস্যে, বরণ গইজ্জুম দে মুসলমানি হাম দ্বারাই, ঠিক না বেঠিক হঅ না? মুসলমানি হাম দ্বারা আঁরা বরণ গইজ্জুম, দিন ধর্ম গইজ্জুম, দোয়া দরুদ ফইজ্জুম, ইয়ান না জানি। ইয়া বাজে হতে সুদুর বুদুর হই হই দেশত গজব আইবার তে গতহালি ভূমিকম্প চইল্যে না? বুঝো গো, এক্কানা এক্কানা খবর হঅর দে। নুন চার দে, নুন চার দে, চালন নুন চা, ইমান চার দে। হনদিন বেকইচ্ছা গরিলে উল্টা দে হোয়া ন যায়। আল্লাহ আঁরারে বুঝিবার তৌফিক দঅক, আমিন হন। ভূমিকম্প কিল্লা হইতারো নি, ইতারি হইলে আর বিষয় হইলে আর কিংবা তাল্লা ন হই। তাই হন মানে ইতুর বুঝো, দেশত দশত অন্যায় অবিচার যেত্তে বেশ চলিবো। ইয়া, অনর 1লা জানুয়ারি উদযাপন হইয়েরে কক্সবাজার তরফালাই দিল, আছে নে হঅ না? মাইয়াফুয়া মরত নাচি নাচি তরফালাই ফেলাই দি, ইংরেজি নববর্ষ বলে উদযাপন গরে দে। পয়লায় বৈশাখ হইয়েরে সরাসরির বিরুদ্ধে হাম গরে দে, সুদুর বুদুর ঠিক আছে, গরে না ন গরে হঅ না? আবার উগ্গা ভালোবাসা দিবস হইয়েরে, I love you, আঁই তোঁয়ারে ভালোবাসি, তুঁই আঁরে ভালোবাসো হইয়েরে, ফুলর তোড়া দি বরণ গরিয়েরে, উলঙ্গপনা হাজ চলে দে দেশর মধ্যে, এইল্লা আছে নে হঅ না? এইসব সুদুর বুদুর হাম চলিলে ভূমিকম্প অইবো। আল্লাহ আঁরারে ফানা দঅক, আমিন হঅ। আঁরা শুধু বাঙালি নয়, আঁরা আবার মুসলিমও। কি হঅ না? আঁরা বাংলাদেশত দে বাঙালি, আঁরা লা ইলাহা ইল্লাল্লাহ মুহাম্মাদুর রাসূলুল্লাহ ফইজ্জে দে মুসলমান, ঠিক না বেঠিক হঅ? সুতরাং আঁরা বাঙালিত্তুনও, বাঙালি বাংলাদেশত থাইয়েরে ইসলামিক কার্যকলাপ আঁরাত্তু সৃষ্টি গরা ফরিবো, ঠিক না বেঠিক হঅ? যা হোক, ভাই অক্কল, বন্ধু অক্কলে, মুরব্বি অক্কলে, ওই গভর্নর ঢুইক্কে না? হতার গরা খেয়াল রাখা ফরিবো তো। বাগানত ঢুইক্কে না? ঢুকিয়েরে যেত্তে হুজুরে দেইক্কে তে মাথা ঘুরি উইট্টে, কিল্লা তো ফুরানা ফাফি। মাথা ঘুরে উডে, ফইল্যা কর্মচারীদেরকে, এই তোরা হডে মইত্তে গিয়স, এডে ফইদ্দার বশর কি হাম? আঁর বাগানত ফইদ্দার বশর কিল্লাই ঢুইক্কে? হদ্দে আঁরা বউত গরি হইয়ি, ন মানে দে আঁরার হতা। হেই, ন মানে দে হন্দিল্লা, তোরা আস্তা ধরি বাইর কিয়া ন গরস? এন টেন হই সাদে, যাইতে যাইতে উজুরর হাঁছে আইস্যে গি। উজুরর হাঁছে আইস্যে যেতে গিয়ে, এডে বহাত আছে। বেশি বহানি যেতে বেশি উড়ি গিয়ে গই, উজুরর তেলাওয়াত কোরআন এক্কা চোখ তুলি চাই। সুবহানাল্লাহ। এডে ক্ষেপণাস্ত্র মাইরগে না উজুরে? এন মাইরগে বে চোখ দিয়ে বেলায়েতর ক্ষেপণাস্ত্র। স্বাভাবিক ক্ষেপণাস্ত্র মাইরগে না? বোমাবাজি গইরগে না? ইয়া বোমাবাজির দ্বারা ইসলাম কায়েম গরো বুলি হইয়েরে গোডা ওয়ার্ল্ডর মধ্যে মুসলমানর দাগ দাঁড় গরি ফেলার দিল্লা আছে না হঅ না? এদিন আঁরার এমপি মহোদয় হদ্দে, হুজুর আঁরা বড় সমস্যাত আছি। এক্কানা হদ্দে আমেরিকা গিয়ে দি, বিভিন্ন দেশত গিয়ে দি, এডে হদ্দে অনে ইমিগ্রেশন গরাইবার সময় মধ্যে, এনে স্বাভাবিক নাম দিলে উনরে ছাড়ি দে, মোহাম্মদ নাম দিলে উনরে হদ্দে এক গরি থিয়ে। উনরে আগাগোড়া চেক গরে। কিয়া? ইতারা মনে গরেদ্দে মুসলমান মানে উগ্গা সন্ত্রাসী জাতি, ডরে। নাউজুবিল্লাহ। কিন্তু মুসলমানত্তুন শান্তি চইয়া জাতি আল্লাহর জগতত আর আছে না? হাজার বার বরবাদ গিয়ি আঁরা। وعدہ میں تم ہو نصاریٰ تو تمدن میں ہو نور۔ وعدہ میں تم ہو نصاریٰ تو تمدن میں ہو نور۔ یہ مسلمان جنہیں دیکھ کے شرمائیں یہود۔ সুবহানাল্লাহ। ডক্টর ইকবাল রহমতুল্লাহ আলাইহি হদ্দে, আঁরা হরসরে খ্রিস্টান অই গিয়ি, চাল চলনে হিন্দু অই গিয়ি গই। হিন্দু বড়ুয়ার ফোয়া অক্কলে ফইয্যন্ত আঁরারে চাই চাই সেপসিডি দে, হদ্দে আঁরা কি বরবাদ, মুসলমানর ফোয়া ইয়াত্তুন বেশি বরবাদ গিয়ি, ঠিক না বেঠিক হন? یہ مسلمان جنہیں دیکھ کے شرمائیں یہود۔ ডঁর গরি হন, নাউজুবিল্লাহ। তাই আঁর খাজা গরিবে নওয়াজে দুনিয়াবি হনো ক্ষেপণাস্ত্র মাইরগে না? দুনিয়াবি হনো বোমাবাজি গইরগে না? ন গরে। আঁর মর ফোয়া মরা উগ্গা শরীফ হড় গিয়ে। কে দুরূদ শরীফ ফরন, সালাতুন ইয়া, সালামুন ইয়া হাবিবাল্লাহ, আলাইকুম সালাতুন ইয়া। اے خدا کے لاڈلے پیارے رسول، یہ سلامِ عاجزانہ ہو قبول۔ সালাতুন ইয়া। ইনশাআল্লাহ, অনরা বইয়ুন, আঁরা ইন্দে জমাত সহকারে নামাজ ফইজ্জুম। আঁর হুজুরর ইমামতির মধ্যে মসজিদর জমাত মসজিদত অক, মাহফিলর জমাত মাহফিলত অইবো। হনো সমস্যা আছে না? নাই। আঁরা হতা তো যদি শেষ গরি। তা ভাই অক্কল, বন্ধু অক্কলরে, মুরব্বি অক্কলরে হইতাম চাইলাম দে, এক নজর চঅনর ওয়ারে ওয়ারে ইটা গোড়ারত্তুন দফর গরি মেডিত ফরিয়েরে, দরফর, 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 দরফর গরি আছার হাত ধইরগে, ডঁর গরি হন, সুবহানাল্লাহ। কুড়া জোয়ার আইলে যেন কুড়া দরফর দরফর আছার হায়, এইল্লা গরি আছার হাত ধইরগে। আছার হাতে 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 চাইদে আট ঠেং এরি দিয়েরে বেহুঁশ অই গিয়ে। সুবহানাল্লাহ। হুজুর উদা এক্কানা চোখ তুলি চাইয়ে দে, আল্লাহ জানে এই চোখ মুবারক ভুতর কি আছে। ডঁর গরি হন, সুবহানাল্লাহ। এতল্লাই ہند میں گھر گھر نسب ملت کا جھنڈا کر دیا، ہستیِ دنیا پہ دین کا بول بالا کر دیا۔ ডঁর গরি হন, সুবহানাল্লাহ। نامِ عشقِ مصطفیٰ ہر دل میں پیدا کر دیا، دیروں کا رخ جانبِ محرابِ کعبہ کر دیا۔ ডঁর গরি হন, সুবহানাল্লাহ। সাদি ভাই হাঁফতে হাঁফতে বেহুঁশ অই গিয়ে গই। চাকর যারা কর্মচারী আছিল বাগানর বেগ্গুন আই হুজুরর কদম মোবারকত ফরি গিয়ে। হুজুর, অনর নবীও রহমতুল্লিল আলামিন। হুজুর, অন রহমতুল্লিল আলামিনর আওলাদ। হালত থাইলে ফানি, সুরত থাই, নিশ্চয় অনত্তুন দয়া আছে। হুজুর, আঁরা হতা গরিব মানুষ, এই বাগানর খেদমত গরি ফেট ফালির। হুজুর, এই মানুষ ইবা যেভাবে আত ঠেঙেরি দিয়ে, মানুষ ইবার বড় সন্ত্রাসী দল আছে, ইবার ভাই বন্ধু সন্ত্রাসী। এই সময় হনো কিছু অই যাইলে, উদা আঁরারে টুরা টুরা গরিবো দে নয়, আঁরার গুষ্টিটি আর নষ্ট গরি ফেলাইবো। হুজুর, দয়া গরি, মেহেরবানি গরি, আঁরারে এক্কানা দয়া গরি এক্কানা ইবারে হোঁশ গরি দঅ, ডঁর গরি হন, সুবহানাল্লাহ। এই বেহোঁশ মানুষ ইবারে হোঁশ গরি দঅ। হুজুর হদ্দে, আঁই বেহোঁশ কুন্দি গইল্লাম? আঁই কি বাজি মারি না, অস্ত্র চালাই না, আঁত্তুন তাইলে ছোঁ নাই, এক্কান বিলুটর হোনও নাই। হদ্দে হুজুর, অনত্তুন আইল্লা ছোঁ ন লাগে, বিলুটর হোনও ন লাগে, আঁরা চোগে দেইক্যি অনে কেন গইজ্জন। এক্কানা গরি চাইলে হাম অই যায়। সুবহানাল্লাহ হন। আসলে ইসলাম প্রচার অইয়ে দে সন্ত্রাসীর দ্বারায় নয়, মস্তানগিরির দ্বারায় নয়, ওলি কেরামর বেলায়েতর মাধ্যমে, বেলায়েতি ক্ষমতার মাধ্যমে, ঠিক না বেঠিক হঅ না? তাই হুজুর, অনে এক নজর চাইলে হাম অইবো। এন হনর ফুয়ারে ফুয়ারে হুজুরে হয়দে বেশি যেত্তে কান্নাকাটি শুরু গইজ্জে, হাদেম উগ্গারে অর্ডার দিলো, এই আঁর হাদেম, তুঁই এক্কান হাম গরো, কুয়োত্তুন এক বদানা ফানি লও, এত্তুন হোঁচত অল্প ফানি লইয়েরে, তুঁই এক্কানা বিসমিল্লাহ গরি মুখ বারে মেলা মারো। তো দেইবা দে, অনর ওই গভর্নর যেত্তে বেহোঁশ অই গিয়ে গই, হতা খেয়াল আছে না? তে ডাক মাইজ্জে দে, হদ্দে এক্কান হাম গরো। কি? হাদেমরে, তুঁই অনর এই কুয়োত্তুন অল্প ফানি তোলো, তুলি, ফানি তুলি দেরি ন গরিবা। হাদেম, তুঁই এক্কান হাম গরো, অল্প গরি ফানি লই, বিসমিল্লাহির রহমানির রহিম ফরি, ফুঁ দিয়েরে, এই ইয়ার মোহাম্মদ, শেখ মোহাম্মদ ইয়াদগারর মুখ বেড়াই মারো। সুবহানাল্লাহ। আঁরাত্তুন বউত সমত মানুষ বেহোঁশ অইলে চোখ বেড়া ফানি মারে দে, লেবু উয়াই দে, এইল্লা আছে না নাই? এক্কান আতর উয়াই। চাইদে, ইবার মুখ বেড়া যেত্তে ফানি মাইজ্জে, ঠাস গরি চাইদে, ইবা অনর বেহোঁশত্তুন হোঁশ অই বই যাই, গরিবে নওয়াজর কদম বেড়াই ধরি ফেলাইয়ে, ডঁর গরি হন সুবহানাল্লাহ। এত বিরাট সন্ত্রাসী মানুষ ইবা আল্লাহর ওলির কদম বেড়াই ধইজ্জে। আল্লাহর ওলির কদম বেড়াই ধরি গুজরি গুজরি হাঁদের, হুজুর, অনে আঁরে মাফ গরি দন, অনে আঁরে মাফ গরি দন, বেশি বেয়াদবি গইজ্জি। হুজুর, আঁরে মাফ গরি দন, ওই গুজরি গুজরি হাঁদি দিয়ে। হুজুরে হদ্দে, আঁই তোঁয়ারে অতন মাফ গরি ন ফাইজ্জুম, যতন আঁর মুরুব্বি অক্কলে তোঁয়ারে মাফ ন গরে। ডঁর গরি হন সুবহানাল্লাহ। শেখ মোহাম্মদ ইয়াদগার হইলাম দে, ইবা কি সুন্নি মুসলমান না শিয়া? বড় গরি হঅ না। তো তোঁয়ারা ওয়াজ খেয়াল ন গরো, ভালা। কি হঅ না, ইবা কি আছিল দে? শিয়া। ভাই অক্কল, বন্ধু অক্কল, মুরুব্বি অক্কল রে, চাইদে, হুজুরে হদ্দে, তোঁয়ার আকিদা শুদ্ধ গরা ফরিবো। তুঁই এহনো বাতেল, আকিদা হিসাবে হকত আই যা ফরিবো, ডঁর গরি হন সুবহানাল্লাহ। তুঁই বাতেল, হকত আই যা ফরিবো। হদ্দে হুজুর ইয়ান কি? হদ্দে ইয়ান অইয়ে দে শিয়া মুসলমান, ইতারা জাহান্নামি, ইতারা বাতেল, অনর বেহেস্ত ফাইবার লাই সর্বপ্রথম আকিদা শুদ্ধ অওয়া ফরিবো, ইবা তো সুন্নি মুসলমান অওয়া ফরিবো, ডঁর গরি হন সুবহানাল্লাহ। ইবা তো সুন্নি মুসলমান অওয়া ফরিবো। কিয়া? শিয়া অক্কলরে এনে উদ্দি দেইকতে লাইগ্গো দে বউত সুইচর ডইল্যা। হঅর চঅর দেইকতে লাইগ্গো দে মাইয়াফুয়া অক্কলরে একবারে যেভাবে পর্দা। কি ভিতরে তারার আকিদা বেশি হারাপ। আঁরার হুজুর তানা মক্কা শরীফ পর্যন্ত আল্লাহর পবিত্র জাগার ইমামতির দায়িত্ব পালন গইজ্জন দে, জুমার দায়িত্ব পালন গইজ্জন দে। আঁরার ইমাম সাব তানা জুমার দায়িত্ব ফালন গইত্তে লাইগ্গন দে। আঁর হুজুর হান মসজিদর মইধ্যে দীর্ঘদিন ফইয্যন্ত মসজিদর মইধ্যে দায়িত্ব ফালন গরের দে। তা আঁরার জুমার দ্বিতীয় খুতবার মইধ্যে চাইরো খলিফার নাম আছে না নাই? বড় গরি হন, আছে না? সৈয়দনা, অনর হযরতে হাসানাইন করিমাইন, ইমাম হাসান হুসাইন রাদিয়াল্লাহু তাআলা আনহুমার নাম আছে না? ফাতেমা রাদিয়াল্লাহু তাআলা আনহার নাম আছে না? আছে। এই শিয়া অকল হট্টা এত সন্ত্রাসী রে। ইতারা জুমার খুতবার মইধ্যে উডি সৈয়দনা সিদ্দিক আকবর রাদিয়াল্লাহু তাআলা আনহু, ফারুক আজম রাদিয়াল্লাহু তাআলা আনহুরে মারে বইনরে গালাগালি গরে, ডঁর গরি হন, নাউজুবিল্লাহ। হত বিরাট আকিদা খারাপ গইত্তে নি? আঁরার জমিয়তুল মুদাররিসিনর যিবা প্রতিষ্ঠাতা আল্লামা আব্দুল মান্নান সাব ইরান সফরত গিয়ে দে, এডে বউত মসজিদত দেইক্কে দে, মসজিদর পাপোশর মইধ্যে সৈয়দনা সিদ্দিক আকবর আর ওমর ফারুকর নাম লেহা। তহন নাউজুবিল্লাহ। অর্থাৎ নাম ইনরে ঠেঙ্গে ফুছি ফুছি মসজিদত ঢুকন। হতর বেয়াদব দেইক্কো নি? তাই তারা জাহান্নামী না জন্নতি? জাহান্নামী। তাই আঁর গরিবে নওয়াজে হদ্দে, বেহেস্তত যাইবার লাই ফইল্লা ইমানর বহনকারী থাআ ফরিবো। শুধু ইমানদার দাবি গইল্লে অইতো নয়, ইবা সুন্নি মুসলমান অওয়া ফরিবো। সুবহানাল্লাহ। তাই তুঁই শিয়া, তোঁয়ারার আকিদা বেশি খারাপ। সৈয়দনা সিদ্দিক আকবর রাদিয়াল্লাহু তাআলা আনহু, ফারুক আজম রাদিয়াল্লাহু তাআলা আনহুরে সাহাবা কেরামর মধ্যে শেখাইন হয়। যেভাবে ফেকার কিতাবত ইমাম আবু হানিফা রাদিয়াল্লাহু তাআলা আনহু, ইমাম আবু ইউসুফ রহমতুল্লাহ আলাইহিরে শেখাইন হয়। যেন হাদিসর মধ্যে ইমাম বুখারী রাদিয়াল্লাহু তাআলা আনহু, মুসলিম রাদিয়াল্লাহু তাআলা আনহু শেখাইন হয়। চাইরে, খবরদার, আঁর সৈয়দনা সিদ্দিক আকবর আঁর নবীর ডেনে উজির, আর ফারুক আজম বামে উজির, এদুনুয়া আঁর নবীর কলিজার টুরা। সুতরাং অনর লই বেয়াদবি গইল্লে ইমান ন থাইবো। অনরে মহব্বত গরন ইমানর দাবি। সুবহানাল্লাহ। এক আশেকে কি হয়? جان صداقت و روح عدالت و، جان صداقت و روح عدالت و، ناز سخاوت و شان شجاعت و، صدیق فاروق عثمان و حیدر، الله أكبر، الله أكبر. সুবহানাল্লাহ। জানে সাদাকত। যত ডইল্লা হাছা হতা আছে, হাছা হতার মূল জান অইয়ে দে বলে সৈয়দনা সিদ্দিক আকবর রাদিয়াল্লাহু তাআলা। অনর রুহে আদালত, ন্যায় বিচারর রুহ অইয়ে দে ফারুক আজম রাদিয়াল্লাহু তাআলা। শানে সাখাওয়াত, দান খয়রাতর মূল ঘর অইয়ে দে ওসমান গনি রাদিয়াল্লাহু তাআলা। নাজে সুজাআত, অনর দিন ধর্মর লাই জিহাদ গরনর মধ্যে আল্লাহর বাঘর ডইল্লা হাম গইজ্জে দে, ইবা শেরে খোদা আলী রাদিয়াল্লাহু তাআলা। সুবহানাল্লাহ। আর অনর লই বেয়াদবি গইল্লে ইমান হডে? جان صداقت و روح عدالت و، شان سخاوت و ناز شجاعت و، صدیق فاروق عثمان و حیدر، الله أكبر، الله أكبر. ডঁর গরি সুবহানাল্লাহ। শেষ হল, আঁর খাজা গরিবে নওয়াজে তানে সুন্দর গরিয়েরে ফারুক আজম রাদিয়াল্লাহু তাআলা, সিদ্দিক আকবর রাদিয়াল্লাহু তাআলার শান মুখতসরান উনাইল। আল্লাহর ওলির জবানর হতা তো, উয়ার উয়ার বুঝিত ফারি। হয় দে হুজুর, আঁই এতদিন বাতিল আছিলাম, জাহান্নামি আছিলাম। হুজুর, আঁই নিজে নিজে বড় মনে গইল্লে কিছু ন আছিলাম। অনে দয়া গরিয়েরে আবার নতুন ভাবে কলমা ফরাই আঁরে সুন্নি মুসলমান বানাইলন। ডঁর গরি হন সুবহানাল্লাহ। হুজুর, আঁই বাতেল আকিদা আছিলাম, আঁর আকিদা শুদ্ধ গরি দন। অলি কেরামরে আল্লাহ ফাটাইয়ে দে আকিদা শুদ্ধ গরি খোদারে বাঁচাই দিবার লাই। সুবহানাল্লাহ। এন হঅনর ওয়ারে ওয়ারে হুজুরে টানে দ্বিতীয়বার ফরাই দিয়ে, লা ইলাহা ইল্লাল্লাহু মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। কলমা শরীফ ফরাই সুন্দর গরিয়েরে আবার তানে মুসলমান বানাইয়ে। মুসলমান বানানোর ফরে হদ্দে, হুজুর, আঁরে আল্লাহ ধন দৌলত যিন দিয়ে বেগ্গিন অনর কদমত ঢালি দিলাম। হুজুরে হদ্দে, তোঁয়ার আঁই এক টিঁয়া ন লই। হয় কিয়া? হদ্দে ইন তোঁয়ার হক টিঁয়া ন। ইন তুঁই সন্ত্রাসী আছিলা দে, তুঁই গরিব মার্ডার গরিয়া আছিলা দে, ইন গরিব গুইন্যার হক। আঁই এত্তুন এক টিঁয়াও ন লইয়ুম। নয়, নয়, তুঁই যতন ফইয্যন্ত বন্দার হক আদায় ন গরো, এতন ফইয্যন্ত তোঁয়ারে বাইয়াত ন গরাইয়ুম। সুবহানাল্লাহ। মুসলমান অইয়ে ঠিক আছে। এন হঅনর ওয়ারে ওয়ারে হুজুর কেন গইত্তাম? এই শেখ মোহাম্মদ ইয়াদেগার, তুঁই দুষ অনর সন্ত্রাসী গরি, হার স্বর্ণ হারি লইয়ো, হার জমিন হারি লইয়ো, হার টিঁয়া হারি লইয়ো, তোঁয়াত্তুন যেদ্দুর জানা আছে আল্লাহ রসুল ভাবি, তারার হাঁছে তারার হক ফোঁছাই দো। এবং এতদিন ভোগ গইজ্জো দে ইয়ান আঁই চাই ধরি মাফ লই আইয়ো। তারফরে তুঁই পাক গরি আইলে, বন্দার হক আদায় গরি আইলে, আঁই গরিবে নওয়াজে তোঁয়ারে আল্লাহরে গছাই দিয়ুম, ডঁর গরি হন, সুবহানাল্লাহ। অবাজি, বন্দার হক মার্ডার গরদ্দে, এতিমর হক মার্ডার গরদ্দে, যেন মানুষ গরদ্দে, ন অইবো, হাম অইতো ন। যতন বন্দায় মাফ ন গরে, আল্লায় মাফ গইত্তো ন। শেষ ফল দেরি ন গরে। ইবা সাদে যাত্তুন যিয়ান লই, ইয়ান লই ঘরে ঘরে যার। মানুষে তানে দেইলে ধাই যার গই। হ ভাই, ন ধাইস। দেইখা যাইতো আগের হালত বুলি বুইজ্জো দে। আগে তো তান চোখ উজু ফাগাই চন্নান বড় দুষ্কর আছিল, তাঁই বড় সন্ত্রাসী আছিল, যিয়ান চাই ইয়ান দিবার বুইত্তো, ন দিলে ইবার কিয়ামত চলতো। তাই হিসাবে মানুষ ধাইতো চার। তাঁই হদ্দে, ভাই, আল্লাহর ওয়াস্তে ন ধাইস, তোরা চাই আসিবি। ভাইজান, তোত্তুন আঁই স্বর্ণ চান্দি হারি লই গেলাম। ধর তোর স্বর্ণ চান্দি ল। এবং আল্লাহর ওয়াস্তে তুই আঁরে এক্কানা মাফ গরি দে, মাফ গরি দে। ইতারা হদ্দে, অবো কি বে কি? ইন কি হয়? হুজুর, অনত্তুন স্বর্ণ চান্দি ফেরত দিয়া ফইত্তো না, আঁরে এনে মাফ গরি দি। হদ্দে না, অইতো না। স্বর্ণ চান্দি গছিল, এতদিন আঁই ভোগ গরি দিয়ে, আঁরে মাফ গরি দো। হদ্দে হুজুর, আঁরে এনে মাফ গরি, হদ্দে না, খালেস অন্তরে আঁরে মাফ গরি দো। ইতারা মাফ গরি দঅনর ফরে বেহুঁশ মিক্কা অই গিয়ে। ও আল্লাহ, ইবারে হন ডাক্তরে ফাইলো? এইল্লা কেন পরিবর্তন অয়? যিবা হারি লই গিয়ে ইবা আবার উজি দিতো আইস্যে, আবার হাঁদি হাঁদি মাফ চার। জাগা জমিন জবরদখল গইজ্জিল ইতারারে হয় দে, তোরার জাগা তোরা লই ফেলা। আর বিশেষ গরি আঁই বউত দিন ভোগ গরি, আল্লাহর ওয়াস্তে আঁরে এক্কানা মাফ গরি দে। এন হই হাত ছাই গরি হাঁদি দিয়ে, ডঁর গরি হন, সুবহানাল্লাহ। তারা দে একই কাণ্ড, হুজুর, আঁরার জমিন আর দিয়া ফইত্তো না, আঁরা মাফ গরি দিয়ে, হদ্দে না, দিলে অইতো না। ইতারা হদ্দে অবো কি কেন, এন্ডিল্লা মানুষর পরিবর্তন কেন অয়? এত উগ্গা সন্ত্রাসী মানুষ। যাত্তুন অনর টিঁয়া ফইসা লইয়ে, ও ভাই, তোরা টিঁয়া লই ল, আঁরে এক্কা মাফ গরি দে। টিঁয়া ফইসা লাইগতো না, আঁরে মাফ গরি দি। হয় না, তোরার টিঁয়া তোরা ল। এইভাবে ঘরে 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 আঁডি যাত্তুন যে ফাইতো ফেরত দের। মানুষ যে রাস্তায় যোগী গুই, তানত্তুন হক লই তানে তো মাফ গরি দি। মাফ গরনর ফরে হদ্দে, হুজুর, ও আঁরার বাদশা রে, অনরে হন ডাক্তরে ফাইয়ে, যে ডাক্তরে এইল্লা পরিবর্তন গরি দিল, দয়া গরি আঁরারও এক্কানা ইবারে দেহা ফরিবো, ডঁর গরি হন, সুবহানাল্লাহ। আল্লাহর ওলির মাধ্যমে কেনগরি ইসলাম প্রচার অয় এবং হক মজহাব কিভাবে প্রকাশ অয়। শেষ ফল, ইবা যাইয়েরে হুজুরর দরবার গিয়ে, হুজুর, আঁই যার যার হক তার তারে দিয়েছি, যেদ্দুর জানা আছে এদ্দুর আঁই তারাত্তুন মাফ চাই আইস্যি। এরপর তাইলে হুজুর অনে হইয়্যেন আল্লায় মাফ গরিবো, আঁর জানা নাই দিন। হুজুর, আঁই বন্দার হক আদায় গরি আইস্যি। হুজুরে হদ্দে, ঠিক আছে, বন্দার হক যেতা আদায় গরি আইস্যো, কলমার বাউন্ডারির ভুতর যেতা ঢুকি গিয়ো, এহন আঁই তোঁয়ারে বায়াত গরাইয়্যুম। এন হইয়েরে আস্তা ধরি হদ্দে, তোঁয়ারে আল্লাহরে গছাই দিলাম, বড় গরি হন, সুবহানাল্লাহ। আল্লাহ ফাইবাল্লাই, বেহেস্ত ফাইবাল্লাই এক নম্বরত সহি আকিদা অওয়া ফরিবো। কি অওয়া ফরিবো হঅ না? সহি আকিদা অওয়া ফরিবো। সুন্নি আকিদার অনুসারী অওয়া ফরিবো। ইন আঁর গরিবে নওয়াজে দুনিয়াত থাকতে বেগ্গুনে দেহা গিয়ে। তাই ভাই অক্কল, বন্ধু অক্কল, বাকি উন আইয়েরে হুজুরর দরবারর হান্ডত ফরি দিয়ে, লা ইলাহা ইল্লাল্লাহু মুহাম্মাদুর রাসূলুল্লাহ। কলমা শরীফ ফরিয়ে তারা মুসলমান অই গিয়ে। তাআলা হদ্দে, ہند میں گھر گھر نسب ملت کا جھنڈا کر دیا، ہند میں گھر گھر نسب ملت کا جھنڈا کر دیا، ہستی دنیا پہ دین کا بول بالا کر دیا۔ سبحان اللہ۔ نام عشق مصطفیٰ ہر دل میں پیدا کر دیا، پیروکاروں جانب محراب کعبہ کر دیا۔ সুবহানাল্লাহ। তাই আল্লাহর ওলি বয়ান দেদ্দে, ہند میں گھر گھر نسب ملت کا جھنڈا کر دیا۔ ঘরে ঘরে ইসলামর ডাঙ্কা তুলি দি দিবা আঁর গরিবে নওয়াজে। যুনে অনর মূর্তিরে সইজদা দিতু, দেব দেবতারে সইজদা দিতু, উনরে আল্লাহর ঘর হানায়ে কাবা উজু অইয়েরে খোদারে সইজদা দইয়া বানাইয়ে দে আঁর গরিবে নওয়াজে। যারার অন্তরত বুত বানার মহব্বত আছিল, তারার অন্তরত নবীর প্রেমর অইন জ্বলাই দিয়ে দে আঁর গরিবে নওয়াজে। সুবহানাল্লাহ। نام عشق مصطفیٰ ہر دل میں پیدا کر دیا، پیروکاروں جانب محراب کعبہ کر دیا۔ صلاۃ یا যাক, ভাই অক্কল, বন্ধু অক্কল, মুরব্বি অক্কল, আঁর গরিবে নওয়াজ, এই মেগর ড্রাইভার, ইবারে আরেক্কান উসুল গরি ন দিবেন, আঁই হডে তোঁয়ার মেগর গিয়া হডে আর হসে। ও, ইন আর উর নুর দেনে? বড় ঢং চালা। দরুদ শরীফ ফরো, সালাতুন ইয়া। যাক, ভাই অক্কল, বন্ধু অক্কল, মোর ওই বস, আঁর ওয়াজ শেষ অনর পথে, আঁই আর দুইয়ান হতা হই, আঁর হুজুর তো নামাজ আদায় গইজ্জুম। একসাথে হুজুরর ফিছদি আঁরা নামাজ আদায় গইজ্জুম। তারপরে, মানে অইন্য বক্তা ইনশাআল্লাহ ফোঁছার বা ফোঁইছ্যে। কে দরুদ শরীফ ফরো, সালাতুন ইয়া। যাক, ভাই অক্কল, বন্ধু অক্কল, মুরব্বি অক্কল, হইতাম চাইলাম দে, এবার আইয়ুন, আঁরা ইয়াজিদি না হোসাইনি? বড় গরি ন হঅ। আঁরা কি ইয়াজিদি মুসলমান না হোসাইনি মুসলমান? ইয়ান আঁর গরিবে নওয়াজে প্রমাণ গইজ্জে। সুবহানাল্লাহ হন। আঁই এক গুলি দুই শিকার গইত্তাম চাইদ্দে, আজিয়া আঁর হাতে সরফাতিয়া। 6 রজব। আঁর গরিবে নওয়াজর ওরস শরীফ চলের দেশে বিদেশে। তাই ইন্দি তোঁয়ারার বিষয় লই মিলিয়েরে ইন্দিকে বড় তাজা গইত্তাম চাইদ্দে। আঁর গরিবে নওয়াজ দুনিয়ারে দেহাইয়ে দে, ইয়াজিদি মুসলমান বেগ্গুন জাহান্নামি। আর একমাত্র হোসাইনি মুসলমান বেহেস্তি। ডঁর গরি হন, সুবহানাল্লাহ। কেনে? আঁর গরিবে নওয়াজ তাই বয়ান দের, شاہ است حسین، پادشاہ است حسین، دین است حسین، دین پناہ است حسین، سر داد نداد دست بر دست یزید، حقا کہ بنا لا الہ است حسین۔ ডঁর গরি সুবহানাল্লাহ। ইবা আঁর গরিব নওয়াজর নুরানি জবানর বয়ান। আঁর গরিব নওয়াজে বয়ান দেদ্দে, হবরদার, ইয়েজিদি মুসলমান নঅ, জাহান্নামি। ইয়েজিদি অক্কলে নঅ নে আঁর রসুলর কইজ্জার টুকরারে শহীদ গইজ্জে দে। আঁর সৈয়দনা ইমাম হুসাইন রাদিয়াল্লাহু তাআলা আনহুরে ইয়েজিদি মুসলমানে শহীদ গইজ্জে দে নঅ নে? রসুলর বংশধর বেগ্গুনরে ইয়েজিদি মুসলমানে শহীদ গইজ্জে দে নঅ নে? এন্ডইল্লা জারগুয়া ইয়েজিদিরে ফইজ্জন্ত বউত নামধারী মুসলমানে রহমতুল্লাহ হয় দে আছে না? কি বলে, ইয়েজিদ রহমতুল্লাহ? দেইখ্যো না অবস্থা কিছু? হয় দে ইয়েজিদ হয় দে ভালা মানুষ আছিল, ইমাম হোসাইনে হয় দে নঅ বুঝে দে। নাউজুবিল্লাহ। হত্তর বেয়াদব হইতে না ইয়েজিদ? শুধু আওলাদে রসুলরে শহীদ গইজ্জে দে নয়, সৈয়দনা ইমাম হুসাইন রাদিয়াল্লাহু তাআলা আনহুরে শহীদ গইজ্জে দে নয়। 63 হিজরিত মুসলিম বিন উকবার নেতৃত্বে তে 22,000 সৈন্য ফাড়াই দিয়ে দে সোনার মদিনাত। কিয়া? সোনার মদিনার মুসলমান অক্কল তো ইমাম হুসাইনর পাগল। উনরে ধরি বাঁধি ইয়েজিদর ফক্ষ বানাইবার লাই। এড়ে যাই এই জালেম অক্কল ফইল্লা দি আল্লার নবীর মসজিদে নববীর মইধ্যে উট ভেড়া বাইন্ধে। নাউজুবিল্লাহ হঅ না। উট ঘোড়া সোনার মদিনার ইস্তাম্বুল বাইন্ধে দে, হত্তর বেয়াদব। এড়ে লাদাইয়ে মুতাইয়ে। সোনার মদিনা, আমার প্রাণের মদিনা, সোনার মদিনা, আমার প্রাণের মদিনা, সব ভুলিব কিন্তু তোমায় ভুলতে পারি। ভুলিনি, ভুলবো না, ভুলতে পারি না, ভুলিনি। সব ভুলিব কিন্তু তোমায় ভুলতে পারি। আল্লাহু আকবার। এই নুরানি শহর, নুরানি সোনার মদিনাত হত্তর বেয়াদব। তার নেতৃত্বে মুসলিম বিন উকবা এই মসজিদে নববী শরীফ যেত্তে তারা ঢুকে, আল্লাহর ওলি আল্লাহ অক্কল ঢুকে, আশেকে রসুল অক্কল ঢুকে, অস্তিত্ব বিলীন অই যাগই। সোনার মদিনাত ঢুকনর ওয়ারে ওয়ারে খেয়াল দেন অন্যরকম। আঁই বউত ডায়াবেটিস বেরাইম্মা দেইক্যি দি, যখন আধা ঘন্টার ভুতরে কয়েকবার পেশাব গরে দিলে, এক্কত্তরে আসরর নামাজ ফরিবার লাই ঢুইক্যে দে, আসরর জমাত ফইজ্জুম, মগরিবর জমাত আদায় গইজ্জে মসজিদে নববী শরীফ। এশারর নামাজ ফরি তারফরে বাসাত ফিরি। কিরে আজারা, তুঁই পেশাবর হাজত বেশি আছিল দে ন? হয় দে বা, ইন বেগ্গিন ঠিক কথা, সবজে গম্বুজ চাইয়ের, আল্লাহর হুকুমে পেশাবর কথা হডে খেয়াল ফরি গিয়ে। সুবহানাল্লাহ। অ বাজি, এন শহর। এডে ইতে উট ঘোড়া বান্ধাইয়েরে, বউত সাহাবারে শহীদ গইজ্জে। গুরা বুড়া মিলাই 7700 সাহাবা তে শহীদ গরি দিয়ে। ইন্না লিল্লাহি ওয়া ইন্না ইলাইহি রাজিউন। বউত জুলুম গইজ্জে। এন কি 3 দিন ফইজ্জন্ত মসজিদে নববী শরীফত আজান, একামত, জমাত বন্ধ অই গিয়ে। নাউজুবিল্লাহ হঅ না। হত্তর ভালা মানুষরে রহমতুল্লাহ আলাইহি হঅর। চাইলে এর ফরদি সৈয়দ ইবনে মুসাইয়্যিব রাদিয়াল্লাহু তাআলা আনহু বয়ান দেদ্দে, হয় দে আঁত্তুন সইজ্য ন অয়, আঁই ফঅল ঢইল্লা গিয়ি। ফঅল ঢইল্লা অইয়েরে মসজিদে নববীর ঢুইক্যি, তো তারা সৈন্য হট্টা দিবারও মারি দে। আর হট্টা দিবার মারি লাভ কি, বেদ্দুকে ফঅল সঅল দে। ফাড়া হঅর চোর, সদর বদর গরি আছিল বে, ফঅলর বেশ লই ফেলি দে। ইবা বয়ান দেদ্দে, খোদার কসম গরি হইদ্দি, আঁই রসুলর মাজার শরীফর ডত আছিলাম। ফলা চলা গরি গরি এডে দেহিদ্দি ফজরর নামাজর অক্ত অইলে ফজর আজান উনি, এবং ফজরর জমাতর সময় অইলে ফজর জমাত চলে। আঁই উদ্দি তাই তাই নামাজ ফরি, জোহরত্ত জোহরর আজান এবং জোহরর জমাত। আঁই সৈয়দ ইবনে মুসাইয়্যিব রসুলর রওজা শরীফর ভিতরে এডে আজান অইয়ে, আজানর ওয়ারে ওয়ারে কামত অইয়েরে জমাত অইয়ে। আঁই রওজা শরীফর ইমামর ইক্তেদা গরি গরি আঁই সোনার মদিনাত 3 দিন নামাজ ফইজ্জি, ডঁর গরি হঅন, সুবহানাল্লাহ। আঁর নবী জিন্দা না? অলি কালাম জিন্দা না? জিন্দা। হানায়ে কাবাত যাইয়েরে, এই জালেমে হানায়ে কাবার অনর গেলাফত অইন ধরাই দি, বউত বড় বড় তবরুক অক্কল জ্বলাই ফেলাইয়ে, নাফাক ফেলাইয়ে। তারফরে আল্লার গজবে ইয়েজিদ যেত্তে মরি গিয়ে, হবর ফাইয়ে তো সৈন্য অক্কল দাঁত ধরি। এতিন যার গুয়া গরি রে ইয়েজিদ, ইতা হনদিন রহমতুল্লাহ আলাইহি অইত ফারে না। তাই ইমাম হুসাইন রাদিয়াল্লাহু তাআলা আনহু বয়ান দেদ্দে, ইয়েজিদি মুসলমান জাহান্নামি, একমাত্র হুসাইনি মুসলমান বেহেশতি। হন সুবহানাল্লাহ। তাই কি হয়? شاہ است حسین، پادشاہ است حسین، دین است حسین، دین پناہ است حسین۔ سر داد نداد دستور بر دست یزید، حقا کہ بنا لا الہ است حسین۔ সুবহানাল্লাহ। আঁর গরিবে নওয়াজ হদ্দে, شاہ است حسین। ইমাম হুসাইন রাদিয়াল্লাহু তাআলা শাহিনশাহ। پادشاہ است حسین। ইমাম হুসাইন রাদিয়াল্লাহু তাআলা খলিফাতুল মুসলিমিন। دین است حسین, ধর্ম হুসাইনর। دین پناہ است حسین, ধর্ম রক্ষা গরিয়া ইমাম হুসাইন। سر داد نداد دست بر دست یزید। যিবা নিজর মাথা দি ফেলাইয়ে, তবু নাফাক ইয়াজিদর আতে আর ন দে। حقا کہ بنا لا الہ است حسین। আঁই খাজা গরিবে নওয়াজে অদর হতা হইতে যাইলে 61 হিজরিত্তুন কিয়ামত ফইজ্জন্ত সুন্নি জামাত যিবা বাঁচি থাইবো, ইবার ফাউন্ডার অইয়ে দে ইমাম হুসাইন। হন সুবহানাল্লাহ। তা আঁরা ইয়েজিদি না হুসাইনি? ইয়েজিদি অনুসারী বাতেল, হুসাইনি মুসলমান বেহেশতি, ঠিক না বেঠিক হঅ? শিয়া মুসলমান বাতেল, সুন্নি মুসলমান হক এবং বেহেশতি। তাই আল্লাহ আঁরারে এইভাবে আমল গরিবার তৌফিক দান গরুক। তাই আঁরা কি আহলে হাদিস না আহলে সুন্নত? ইয়ার গো যার গো বাইরে আহলে হাদিস। ইয়ারা নিজে নিজে নাম দিয়ে দে সলফি। আসলে তারা সলফি ন, তারা খলফি। কিয়া? আঁর নবী হদ্দে, قال النبي صلى الله عليه وسلم، خير القرون قرني ثم الذين يلونهم ثم الذين يلونهم। আঁর নবী হদ্দে আদম আলাইহিস সালাম তদি লই কিয়ামত ফইজ্জন্ত শ্রেষ্ঠ যুগ অইয়ে দে আঁই নবীর যুগ, সাহাবার যুগ। তারফরে যে সাহাবারে যারা দেইক্যে তাবির যুগ, তারফরে এই তাবিরে যারা দেইক্যে তবা তাবির যুগ। আঁর ইমাম আবু হানিফা রাদিয়াল্লাহু তাআলা আনহু অইয়ে দে তাবি, অইন্য অইন্য ইমাম অক্কল তবা তাবি। তো সুতরাং ইতারা লা-মাযহাবি ইমাম ন মানে, নাম দিয়ে দে সলফি। সলফি মানে সলফে সালেহিন। তারা সলফে সালেহিন মোটে অনুসারী নয়, তারা সলফি নয়, তারা খলফি, তারা জাহান্নামি। নাউজুবিল্লাহ। আল্লাহ আঁরারে হক অনুযায়ী আমল গরিবার তৌফিক দঅক। আমিন। সালাতুন ইয়া। তাই আঁই শুরু গইজ্জিলাম দে, বিসমিল্লাহির রহমানির রহিম। ইহদিনাস সিরাতাল মুস্তাকিম। দুনিয়ার মধ্যে আকিদা বউত বড় জিনিস, ইমান বড় জিনিস। এতল্লাই আল্লাহ আঁরারে শিক্ষা দিয়ে নমাজর ফত্যি রাকাতে রাকাতে হইস। ও আল্লাহ, গাড়ি ন চাই, বাড়ি ন চাই, নারী ন চাই, সম্পদ ন চাই, তোত্তুন সহি আকিদান চাই। সুবহানাল্লাহ। আল্লাহ, আঁরারে সরল সোজা রাস্তায় চলা। তা আল্লাহ হদ্দে, কুল্লু হিজবিন বিমা লাদাইহিম ফারিহুন। যে যে পার্টি গরে ইবার খুশি, তুই হুন্নরে সহি আকিদা মনে গরস, হুন্নরে সরল সোজা রাস্তা মনে গরস, বায় হঅ। তহন বন্দা হয়, সিরাতাল্লাযিনা আনআমতা আলাইহিম। আল্লাহ, যে রাস্তা দি তোঁয়ার অলি নবী অক্কল চলি গিয়ে, রাস্তা ইবা দি চলাইতাম হদ্দি। অর্থাৎ যে রাস্তা দি অলি নবী, ইবার অফর আয়াত ইবার তফসির গরের। বিসমিল্লাহির রহমানির রহিম। ওয়া মান ইউতিইল্লাহা ওয়ার রাসূলা فأولئك مع الذين أنعم الله عليهم من النبيين والصديقين والشهداء والصالحين وحسن أولئك رفيقا. সুবহানাল্লাহ। ইবারে তাফসীরুল কোরআন বিল কোরআন হয়। কোরআনর এক আয়াতর তাফসীর অফর আয়াতে গরেদ্দে। তে আল্লাহ صراط الذين أنعمت عليهم, যে রাস্তা দি চলিয়ে অক্কলরে তুঁই নিয়ামত দিয়্যো রাস্তা ইবা দি চলাইতাম হইদ্দে। তো অফর আয়াতে হদ্দে রাস্তা ইবা হুন্না, أنعم الله عليهم, নিয়ামত দিয়ে দে রাস্তা ইবা من النبيين, নবী অক্কলর রাস্তা, والصديقين, সৈয়দনা সিদ্দিক আকবরর রাস্তা, والشهداء, ইমাম হোসাইন রাদিয়াল্লাহু তাআলা শহীদ অক্কলর রাস্তা, والصالحين, গরিবে নওয়াজর রাস্তা, গাউসে পাকর রাস্তা, ইমাম রাব্বানী মুজাদ্দিদ আলফে সানির রাস্তা, বাহাউদ্দিন নকশবন্দির রাস্তা, অলি আল্লাহর রাস্তা। সুবহানাল্লাহ। وحسن أولئك رفيقا। আল্লাহ হদ্দে ইয়াত্তুন ভালা, চাইর দলত্তুন ভালা দল আর সৃষ্টি ন গরি, উনে তোরার লাই কবর হাশরো আঁরে থাইবো। তাই অলি নবী যে পথে, আমরা চলবো সেই পথে, এই রাস্তা ইবাই হক। সুবহানাল্লাহ। আল্লাহ আঁরারে আমল গরিবার তৌফিক দউক। আমিন। এই নুরানি জলসারে কবুল গরক। আমিন। এহন আজান অইবো, আজানর ফর ফর নমাজ অইবো, নমাজর ফর ফর ইনশাআল্লাহ অনারারে বাজাবেতা হুজুর অক্কল দাওয়াত দিয়ে তারা সুন্দর ওয়াজ গরিবো। আঁই যতক্কা দোয়া চাই শেষ গরি, আজানর ব্যবস্থা। اللهم آمين. ربنا ظلمنا أنفسنا وإن لم تغفر لنا وترحمنا لنكونن من الخاسرين. মুনিব, দয়া গরি, মেহেরবানি গরি, হযরতে উলামায়ে কেরাম, পীরানে এজাম, আঁরার হাত তুইল্লি, তানার ইক্কা চাই, তোঁয়ার হাবিবর ইক্কা চাই, আল্লাহ আঁরারে কবুল গরো আল্লাহ। আল্লাহ যতদিন বাঁচি থাই, হক আকিদা লই বাঁচি থাইবার তৌফিক দান গরো আল্লাহ। আল্লাহ বাতল ফেরকার হপ্পরত্তুন আঁরারে হেফাজত গরো আল্লাহ। আল্লাহ তুঁই দয়া গরি, মেহেরবানি গরি আল্লাহ, অলি নবীর দয়া মায়া আঁরারে নসিব গরো আল্লাহ। যেত্তে হাত তুইল্লি হনিকার হালি আতে ন ফিরাই আল্লাহ। بحق كلمة لا إله إلا الله محمد رسول الله. সুবহানাল্লাহ। মাঠর মধ্যে আজান অইলে জমাত অইবো। অনারা যারা